Let us pray today fasting prayer. Hallelujah, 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 hallelujah. In the name of Jesus Christ, loving Heavenly Father, ప్రియ పరలోకపు తండ్రి, మీ పరిశుద్ధ నామ మహిమ కలిగిన మీకు వందనాలు, స్తోత్రాలు, కృతజ్ఞతలు. ఈ ఉదయకాలం మీ పాదసన్ని చేరి ప్రార్థిస్తున్నాం తండ్రి. హల్లెలూయా, హల్లెలూయా. యేసు మీకు స్తోత్రం అయ్యా. ప్రతి నేషన్ కొరకు ప్రేయర్ చేస్తున్నాం తండ్రి, మీ స్తోత్రం నైనా అయ్యా. యేసు మీ స్తోత్రం. ఉపవాస విజ్ఞాపన అనేకుల కొరకు ప్రార్థన చేసే దినం తండ్రి, మీ స్తోత్రములు. మా రక్షణకర్తమైన తండ్రి, మీ స్తోత్రములు, వందనాలు చెల్లిస్తున్నాను తండ్రి అయ్యా. ప్రేయర్ రూమ్లో ప్రేయర్ చేస్తున్న ప్రతి ఒక్కరిని ఇండివిజువల్ ప్రేయర్ కొరకు ప్రేయర్ చేస్తున్నాం, ప్రేయర్ గ్రూప్ కొరకు ప్రేయర్ చేస్తున్నాం తండ్రి, వాలంటీర్స్ కొరకు ప్రేయర్ చేస్తున్నాం తండ్రి, మీ స్తోత్రం నాయన. హల్లెలూయా. యేసయ్యా మీ స్తోత్రం. హల్లెలూయా. ప్రైజ్ గాడ్. థ్యాంక్ యూ జీసస్. యేసు నామములో తండ్రి, మీ స్తోత్రములు. ప్రతి గాడ్ సర్వెంట్ కొరకు ప్రేయర్ చేస్తున్నాం, ఎవాంజలిస్ట్ కొరకు ప్రేయర్ చేస్తున్నాం తండ్రి. మా నాయన మీకు వందనాలు తండ్రి, మీ స్తోత్రములు. పరిశుద్ధాత్మ దేవ మీకు కృతజ్ఞతలు అయ్యా. యేసు ప్రతి ఫ్లడ్ కొరకు ప్రేయర్ చేస్తున్నాను తండ్రి, మీ స్తోత్రం ప్రభు. హల్లెలూయా. ఫ్లడ్ రిలీఫ్ నా తండ్రి, మీ స్తోత్రం దయచేయండి తండ్రి, మీ స్తోత్రములు. కనికరంగల మా ప్రభు, మీకు స్తోత్రం ప్రభు. హల్లెలూయా, హల్లెలూయా. మీకు స్తోత్రం అయ్యా. యేసు అన్ని దేశాల కొరకు, ఆల్ నేషన్స్ కొరకు ప్రేయర్ చేస్తున్నాం తండ్రి, మీ స్తోత్రం నాయన అయ్యా. అన్ని చర్చెస్ కొరకు, ఆల్ చర్చెస్ కొరకు ప్రేయర్ చేస్తున్నాం తండ్రి, మీ స్తోత్రం ప్రభు. యేసు రాజా మీకు వందనాలు తండ్రి. ప్రతి అంబాసిడర్ కొరకు ప్రేయర్ చేస్తున్నాను తండ్రి, మీ స్తోత్రం ప్రభు. మా నాయన మీకు వందనాలు తండ్రి. ప్రతి రాయబార కార్యాలను ఎత్తిపట్టండి తండ్రి, యేసు రాజా మీ స్తోత్రం. ఈ ఉపవాస ప్రార్థన ఎత్తిపట్టండి తండ్రి, మీ స్తోత్రం ప్రభు. ప్రార్థన వల్లే తప్ప దేని వల్ల సాధ్యం కాదు తండ్రి, మీ స్తోత్రములు. కృప చూపండి, సాయం చేయండి తండ్రి. హల్లెలూయా, హల్లెలూయా. యేసు మీకు స్తోత్రం. మీ గ్రేస్ కొరకు ప్రేయర్ చేస్తున్నాను తండ్రి, మీ స్తోత్రం. హల్లెలూయా. యేసయ్యా మీ స్తోత్రం. ఓ మెర్సీ మీకు స్తోత్రం. హల్లెలూయా. మా ప్రభువైన యేసు మీకు కృతజ్ఞతాస్తులు చెల్లిస్తున్నాను తండ్రి అయ్యా, మీ స్తోత్రములు అయ్యా. మా యొక్క ఫేస్బుక్ ఫ్రెండ్స్ కొరకు ప్రేయర్ చేస్తున్నాను తండ్రి, మీ స్తోత్రములు అయినా అయ్యా. ఎవ్రీ ఫేస్బుక్ ఫ్రెండ్స్ తండ్రి, మీ స్తోత్రం అయ్యా. యేసు మీ స్తోత్రం అయ్యా. వారి యొక్క నీడ్స్ కొరకు ప్రేయర్ చేస్తున్నాను తండ్రి అయ్యా. ఆల్ నీడ్స్ తండ్రి, మీ స్తోత్రం ప్రభా. ప్రతి నీడ్స్ కొరకు ప్రేయర్ చేస్తున్నాను తండ్రి, మీ స్తోత్రం ప్రభా. అవసరం అక్కడ తీర్చువాడా మీకు వందనాలు. మా ప్రార్థన ఆలకించువాడా మీకు స్తోత్రం ప్రభా. నాయన మీకు కృతజ్ఞతలు తండ్రి, మీ స్తోత్రం. విజ్ఞాపన తండ్రి, విజ్ఞాపన అనేకుల కొరకు విజ్ఞాపన తండ్రి, మీ స్తోత్రం ప్రభా అయ్యా. యేసు హల్లెలూయా, హల్లెలూయా. ప్రైజ్ గాడ్. థ్యాంక్ యూ జీసస్, థ్యాంక్ యూ జీసస్ అయ్యా. యేసు మీ స్తోత్రం. ఎవ్రీ ప్రేయర్ రిక్వెస్ట్ కొరకు ప్రే చేస్తున్నాను తండ్రి, మీ స్తోత్రం. ప్రతి ప్రార్థన తండ్రి మీ ఆలకించువాడా, మీ స్తోత్రం ప్రభు. హల్లెలూయా. జెరమయా 33:3 తండ్రి, మీ స్తోత్రములు. నాకు మొరపెట్టు, నేను ప్రత్యుత్తరం ఇస్తాను తండ్రి, మీ స్తోత్రం ప్రభు. హల్లెలూయా. యేసయ్యా మీ స్తోత్రం అయ్యా. యేసు రెవల్యూషన్ 3:21 తండ్రి, మీ స్తోత్రం ప్రభు. హల్లెలూయా. యేసు ప్రకటన 3:21 తండ్రి, మీ స్తోత్రం ప్రభు. మీరు మాట్లాడే దేవుడో తండ్రి, మీ స్తోత్రం. స్పీక్ లార్డ్, హల్లెలూయా. ఓ జీసస్, హల్లెలూయా. యేసు మీ స్తోత్రం. కృప చూపండి తండ్రి, మీకు కృతజ్ఞతాస్తులు. న్యూ సోల్ కొరకు ప్రేయర్ చేస్తున్నాను తండ్రి, మీ స్తోత్రం ప్రభా. ఆత్మల రక్షణ కార్యమై విజ్ఞాపన చేస్తున్నాను తండ్రి, మీ స్తోత్రములు. ప్రతి ప్రయాణం కొరకు ప్రేయర్ చేస్తున్నాను తండ్రి, మీ స్తోత్రం నాయన అయ్యా. యేసు ట్రావెల్ చేస్తున్నారు, ప్రతి ఒక్కరిని ఎత్తిపడడం తండ్రి, మీ స్తోత్రం ప్రభా. మా నాయన మీ సుఖ ప్రయాణం దయచేయండి తండ్రి, మీ స్తోత్రం ప్రభా. అనేకుల రక్షణార్థమై ప్రార్థన చేస్తున్నాం తండ్రి, మీ స్తోత్రం ప్రభా అయ్యా. చిన్న బిడ్డలు మొదలుకొని అయ్యా. యేసు వృద్ధుల కొరకు ప్రేయర్ చేస్తున్నాను తండ్రి, మీ స్తోత్రములు. ప్రతి చిల్డ్రన్ కొరకు ప్రేయర్ చేస్తున్నాను తండ్రి, మీ స్తోత్రములు. ప్రతి యూత్ కొరకు ప్రేయర్ చేస్తున్నాను తండ్రి, మీ స్తోత్రములు. ప్రతి ఓల్డేజ్ కొరకు ప్రేయర్ చేస్తున్నాను తండ్రి, మీ స్తోత్రం ప్రభు. హల్లెలూయా. యేసయ్యా మీ స్తోత్రం. హల్లెలూయా. యేసు మీ స్తోత్రం అయ్యా. ప్రతి డిసీజ్ కొరకు ప్రేయర్ చేస్తున్నాను తండ్రి, మీ స్తోత్రం ప్రభా. విడుదల దయచేయండి తండ్రి, మీ స్తోత్రం ప్రభా అయ్యా. ప్రతి సిక్ పీపుల్ జ్ఞాపకం చేస్తున్నాను తండ్రి, మీ స్తోత్రములు. స్వస్థపరిచే హోవా మీకు వందనాలు చెల్లిస్తున్నాను తండ్రి. యేసు రాజా మీ స్తోత్రం. ప్రతి అర్జెంట్ నీడ్ కొరకు ప్రేయర్ చేస్తున్నాను తండ్రి, మీ స్తోత్రం అయినా యేసు రాజా మీ స్తోత్రం అయ్యా. ప్రతి సీరియస్ కేసును జ్ఞాపకం చేస్తున్నాను తండ్రి, మీ స్తోత్రం ప్రభా అయ్యా. యేసు మీకు వందనాలు చెల్లిస్తున్నాను. ఏ ప్రమాదం సంభవించబడిన తండ్రి, మీ స్తోత్రం. భయభ్రాంతులు గురి అవుతున్న వారిని జ్ఞాపకం చేస్తున్నాను తండ్రి, మీ స్తోత్రములు. నాయన మీ స్తోత్రాలు చెల్లిస్తున్నాను తండ్రి అయ్యా. యేసు కోమాలు ఉన్న వారిని ఒక్కసారి జ్ఞాపకం చేసుకుని తండ్రి, మీ స్తోత్రం ప్రభా. నాయన మీ స్తోత్రం. ప్రతి డెలివరీ కొరకు ప్రేయర్ చేస్తున్నాను తండ్రి, మీ స్తోత్రం ప్రభా. హల్లెలూయా. యేసు మీకు స్తోత్రం తండ్రి అయ్యా. ప్రతి యాక్సిడెంట్ కొరకు ప్రేయర్ చేస్తున్నాను తండ్రి, మీ స్తోత్రం ప్రభా. అన్ఎక్స్పెక్టెడ్గా ఏదైతే అయ్యా యేసు మీ స్తోత్రం క్రియ జరుగుతుందో వాటి కొరకు ప్రేయర్ చేస్తున్నాను తండ్రి, మీ స్తోత్రం. అయినా అనుకోకుండా జరుగుతున్న వాటిని అయ్యా మీ స్తోత్రం ఒక్కసారి జ్ఞాపకం ఇస్తాను తండ్రి, మీ స్తోత్రములు. ఏ ముప్పు ఎక్కడ నుంచి సంభవిస్తుంది తండ్రి, వారిని ఎత్తిపట్టండి ఆయన, మీ స్తోత్రం. నా కొరకు ప్రేయర్ చేస్తున్నాను, ప్రతి ఒక్కరు ప్రేయర్ చేస్తున్నాడు, మీ స్తోత్రము. హల్లెలూయా, హల్లెలూయా. యేసు మీ స్తోత్రం. యూ లవ్ జీసస్, ఐ లవ్ జీసస్. యేసు మీ స్తోత్రం అయ్యా. నువ్వు నేను ఏకమైతే అయ్యా. యేసు సాతానుడు ఎద్దడవుతాడు, మీ స్తోత్రం ప్రభా. యేసు నామములో వారిని లయపరుస్తున్న తండ్రి, మీ స్తోత్రం. ఆయన ప్రార్థన వల్ల తప్ప దేని వల్ల సాధ్యం కాదు తండ్రి, మీ స్తోత్రం. హల్లెలూయా, హల్లెలూయా. యేసు మీ స్తోత్రం అయ్యా. ప్రతి నేషన్ ఎత్తిపడుతున్న తండ్రి, మీ స్తోత్రం ప్రభా. దేశాయనతో మాట్లాడుతండి, మీ స్తోత్రములు. ప్రతి ప్రెసిడెంట్కు ప్రేయర్ చేస్తున్న తండ్రి, మీ స్తోత్రం. ఆయన అయ్యా. ప్రతి అఫీషియల్ ప్రేయర్ తండ్రి, మీ స్తోత్రములు. ప్రతి లీడర్ కొరకు ప్రేయర్, పొలిటికల్ లీడర్ కొరకు ప్రేయర్ చేస్తున్న తండ్రి, మీ స్తోత్రం. ఆయన దయదల్చండి, కృప చూపు తండ్రి, మీ
స్తోత్రం ప్రభు. హల్లెలూయా. ప్రతి ఉమెన్ కొరకు ప్రేర్ చేస్తున్న తండ్రి అయ్యా యేసు మీ స్తోత్రములు. అయ్యా యేసు స్త్రీ పురుషులు అయ్యా కుటుంబం కొరకు ప్రేర్ చేస్తున్న తండ్రి మీ స్తోత్రం. ప్రతి ఫ్యామిలీని బ్లెస్ చేయమని ప్రార్థన చేస్తున్న తండ్రి మీ స్తోత్రం. ఫ్యామిలీ బ్లెస్సింగ్ ప్రేర్ చేస్తున్న తండ్రి మీ స్తోత్రం ప్రభు. హల్లెలూయా. యేసయ్యా మీ స్తోత్రం. అయ్యా ప్రతి సూసైడ్ కేసును జ్ఞాపకం చేస్తున్న తండ్రి మీ స్తోత్రం ప్రభు. ఎవరు సూసైడ్ చేసుకున్నారని కాపాడని తండ్రి మీ స్తోత్రం. అయ్యా నరుడు నరహంతకుడు అయ్యా యేసు మీ స్తోత్రం. ఆ నరహంతకం నుంచి విడిపించాం ప్రార్థన మీ స్తోత్రం. సౌలా సౌలా నన్నేలా హింసిస్తున్నావు అయ్యా ఈ స్తోత్రం. అయ్యా యేసు మీ స్తోత్రం. పాల్ అని పిలిచిన తండ్రి మీ స్తోత్రం ప్రభు. హల్లెలూయా. యేసు మీ స్తోత్రం. అయ్యా యేసు మీ స్తోత్రం. మీ గాస్పల్ మీటింగ్ కొరకు ప్రేర్ చేస్తున్న తండ్రి మీ స్తోత్రం. ప్రతి క్రూషైడ్ కొరకు ప్రేర్ చేస్తున్న తండ్రి మీ స్తోత్రములు. ప్రతి కాన్ఫరెన్స్ కొరకు ప్రేర్ చేస్తున్న తండ్రి మీ స్తోత్రం ప్రభు. హల్లెలూయా. యేసు మీ స్తోత్రం. ఆత్మల కార్యం జరిగించిన తండ్రి. నశించే ఆత్మలకు మేము భారం కలిగిన తండ్రి మీ స్తోత్రములు. మా ఉపవాస ప్రాణాలకు తండ్రి మీ స్తోత్రం ప్రభు. అయ్యా కృప చూపండి, సహాయం చేయండి తండ్రి. మీ చిత్తం నెరవేర్చండి మీ స్తోత్రములు. మీ చిత్తం మీ సిద్ధించున్నాగా నేను మీ స్తోత్రం ప్రభు. మీ చిత్తానుసారంగా జరుగుతండి మీ స్తోత్రం ప్రభు. యేసు మీ స్తోత్రం. ప్రతి అయ్యా యేసు మీ స్తోత్రం. మంచి సజెషన్ కొరకు ప్రేర్ చేసినట్టు మీ స్తోత్రం ప్రభు. ప్రతి సూచనల కొరకు ప్రేర్ చేసిన తండ్రి మీ స్తోత్రం. అయినా అయ్యా యేసు మా ప్రార్థన ఆలకించుకోవడం మీకు వందనాలు చేస్తాం. కృప చూపండి, శాంతి దయచండి, సమాధానం దయచండి. శుభవర్తమానం అన్నింటి ప్రార్థన మీ స్తోత్రం ప్రభు. నాతో ఏకీభించి ప్రేర్ చేసి ప్రతి ఒక్కరు జ్ఞాపకం తండ్రి స్తోత్రం ప్రభు. అయ్యా మీకు వందనాలు చెల్లిస్తున్నాను తండ్రి. అయ్యా ప్రతి కమ్యూనికేషన్ కొరకు ప్రేర్ చేస్తున్నాను తండ్రి మీ స్తోత్రం ప్రభు. అయ్యా యేసు మీ స్తోత్రం. మంచి కమ్యూనికేషన్ దయచేసి తండ్రి మీ సమాచారం ఎత్తిపడడం తండ్రి మీ స్తోత్రం ప్రభు. ప్రజలందరికీ మీ సమాచారం పోవాలి తండ్రి మీ స్తోత్రం. ప్రతి గుడ్ న్యూస్ కొరకు ప్రేర్ చేస్తున్నాను తండ్రి మీ స్తోత్రం ప్రభు. మా నాయన మీకు వందనాలు చెల్లిస్తున్నాను. కృప చూపండి, శాంతి దయచి, సమాధానం దయచేయండి. మీ దీవెనలు దయచేయండి తండ్రి మీ స్తోత్రం. ప్రతి ఒక్కరిని బ్లెస్ చేయమని ప్రార్థన మీ స్తోత్రం ప్రభు. మా నాయన మీకు వందనాలు చెల్లిస్తున్నాను. మీ ఆత్మ తండ్రి మీ స్తోత్రం. ఆత్మతోనూ సత్యంతోనూ ఆరాధించే ప్రతి ఒక్కరిని జ్ఞాపకం తండ్రి మీ స్తోత్రం. మా నాయన మీకు వందనాలు చెల్లిస్తున్నాను తండ్రి. హల్లెలూయా. యేసు మీ స్తోత్రం. పరిశుద్ధాత్మదేవ అయ్యా యేసు మీ స్తోత్రం. ప్రతి నాలుక మీద స్తుతించాలయ్యా. ప్రతి మోకాలు మీ ముందు వంగాలి తండ్రి మీ స్తోత్రం. హల్లెలూయా. ఓపెన్ యువర్ మౌత్. హల్లెలూయా. నోరు తెరమని తండ్రి మీ స్తోత్రం ప్రభావ. నోరు పడుగుటకు సహాయం చేయండి తండ్రి మీ స్తోత్రం ప్రభావ. ఒక్కొక్కరితో మాట్లాడుతండి మీ స్తోత్రం. లేవనెత్తండి ఆయన మీ స్తోత్రం. నేను స్వస్థపరచని తండ్రి మీ స్తోత్రం. హల్లెలూయా. అయా మీ స్తోత్రం చెల్లిస్తున్నాను తండ్రి. హీల్ మాస్టర్ తండ్రి మీ స్వస్థపరచని తండ్రి మీ స్తోత్రం ప్రభావ. యేసు రాజా మీకు స్తోత్రం తండ్రి. అయ్యా యేసు మీ స్తోత్రం. ప్రతి ఒక్కటి కూడా అయ్యా డెలివరీస్ అవుతూ కృప చూపని తండ్రి మీ స్తోత్రం ప్రభావ. విడుదల దయచేసి తండ్రి మీ స్తోత్రం ప్రభావ. అయ్యా యేసు మీ స్తోత్రం ప్రభావ. హల్లెలూయా. అయ్యా యేసు మీ స్తోత్రం. ఎవ్రీ డిసీజ్ అయ్యా డిసప్పియర్ చేయండి తండ్రి మీ స్తోత్రం ప్రభావ. మా నాయన మీకు వందనాలు చెల్లిస్తాను. మీ ఆత్మతో అభిషేకించండి. కృప చూపండి. మీ పరిశుద్ధాత్మ అగ్ని దించమని ప్రాంతాన్ని మీ స్తోత్రం. అయ్యా ప్రతి ఆటంకాన్ని తొలగించండి మీ స్తోత్రం. ప్రతి అయ్యా యేసు మీ స్తోత్రం. డివిల్ స్పిరిట్ని పారదోలని ప్రాంతాన్ని మీ స్తోత్రం ప్రభావ. మా నాయన మీకు స్తోత్రం. మా నాయన మీకు కృతజ్ఞతాస్తుతి తండ్రి మీ స్తోత్రం ప్రభావ. అయ్యా యేసు మీ స్తోత్రం. హల్లెలూయా. యేసు మీ స్తోత్రం. అయ్యా యేసు మీ స్తోత్రం ప్రభావ. మా నాయన మీకు వందనాలు చెల్లిస్తున్నారు. అయ్యా యేసు స్పిరిచువల్ వారి కొరకు ప్రేర్ చేస్తున్న తండ్రి మీ స్తోత్రం ప్రభావ. ప్రతి స్పిరిచువల్ అటాక్ని అయ్యా యేసు నామలు గద్దిస్తున్న తండ్రి మీ స్తోత్రం ప్రభావ. హల్లెలూయా. యేసు మీ స్తోత్రం. ప్రతి స్పిరిచువల్ అటాక్ని తండ్రి యేసు నామలు గద్దిస్తున్న తండ్రి మీ స్తోత్రం ప్రభావ. అయ్యా యేసు మీ స్తోత్రం. దయదాల్చండి, కృప చూపండి, సహాయం చేయండి ఆయన. నా నోటి నాలుకను మీ స్వాధీనం ఉంచుకోండి తండ్రి. అయ్యా మీ యందు తగ్గింపు దీన మనసు దయచేయండి ఆయన. మీ యందు భయభక్తి నేర్పించండి తండ్రి మీ స్తోత్రం ప్రభావ. ప్రతి ఒక్కరు మీకు లోబడాలయ్యా. ప్రతి ఒక్కరు మీ మాట వినాలి తండ్రి మీ స్తోత్రం. మీ ఆర్డర్ని ఒబే చేయాలి తండ్రి మీ స్తోత్రం ప్రభావ. యేసు క్రీస్తు నామాన్ని కనపరచాలి తండ్రి. గొప్ప చేయాలి తండ్రి మీ స్తోత్రం ప్రభావ. మా నాయన మీకు వందనాలు తండ్రి. నాయన మీ స్తోత్రం. మా ప్రియ పరలోకపు తండ్రి మీకు వందనాలు చెల్లిసి నా కుటుంబాన్ని జ్ఞాపకిస్తుంది. అయ్యా యేసు నా సంతానం జ్ఞాపకుతండి. అయ్యా యేసు మీ దాసురాల్ని అయ్యా నా సతీమణి జ్ఞాపకుతండి మీ స్తోత్రం ప్రభావ. నా కొరకు వారు ప్రార్థిస్తున్నారయ్యా. వారి కొరకు నేను ప్రేర్ చేస్తున్నాను తండ్రి. నా కుటుంబాన్ని లేవనెత్తండి. ఎవరేమన్నా కానీ నేను నా ఇంటి వారు యెహోవాను సేవించాలి తండ్రి మీ స్తోత్రం ప్రభావ. మా నాయన మీకు వందనాలు. ఏలియా ఒక్కడే తండ్రి మీ స్తోత్రం. 450 మంది బయలు ప్రవక్తలయ్యా మీ స్తోత్రంలో. యెహోవా దేవుడైతే యెహోవా నామను ప్రార్థన చేయండి. బయలు దేవుడైతే బయలుదేవుని మొక్కని సవాలు విసినట్టు అయ్యా మీ స్తోత్రం. ప్రతి ఛాలెంజ్ కొరకు ప్రవేశిస్తున్నాను తండ్రి మీ స్తోత్రం ప్రభావ. హల్లెలూయా. యేసు మీ స్తోత్రం ప్రభావ. అయ్యా యేసు మీరు వందనాలు చెల్లిస్తున్నాను తండ్రి. కృప చూపండి తండ్రి. కృతజ్ఞతాసులు చెల్లిస్తున్నాను తండ్రి. అయ్యా మీ ప్రణాళిక గొప్పది నాయన. అయ్యా యేసు నాయన మీ ఉపదేశం గొప్ప తండ్రి మీ స్తోత్రం. మీ ఉద్దేశాలు గొప్ప తండ్రి మీ స్తోత్రం. ఓ జీసస్ హల్లెలూయా. హల్లెలూయా. వర్డ్ ఆఫ్ గాడ్. హల్లెలూయా. యేసు మీ స్తోత్రం. మీ మాట గొప్పది నాయన. మీ నామం అంతటి కంటే మీ వాక్యాన్ని గొప్ప చేసినావు తండ్రి మీ స్తోత్రం ప్రభా. మీ మాటను హెచ్చించినావు తండ్రి మీ స్తోత్రం ప్రభా. అన్ని నామం కంటే పైనామం గలవడం మీకు వందనాలు చెల్లిసిన. హల్లెలూయా. యేసు మీ స్తోత్రం. హల్లెలూయా. హల్లెలూయా. యేసు మీ స్తోత్రం. పరిశుద్ధాత్మ దేవ మీ ఆత్మ అభిషేకం దయచేయండి. మాట్లాడు ప్రభా మీ స్తోత్రం. మాట్లాడుతండి మీ స్తోత్రం ప్రభా. యేసు మీ స్తోత్రం. వందనాలు యేసు, వందనాలు యేసు, వందనాలు యేసు నీకు, వందనాలు యేసు, వందనాలు యేసు, వందనాలు యేసు నీకు. థ్యాంక్ యూ జీసస్,
Thank you, Jesus. Thank you, Jesus in my heart. Thank you, Jesus. Thank you, Jesus. Thank you, Jesus in my heart. धन्यवादिसु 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 तुझको धन्यवादिसु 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 तुझको நன்றி நன்றி இயேசு நன்றி நன்றி இயேசு நன்றி நன்றி இயேசு மாகே நன்றி நன்றி இயேசு நன்றி நன்றி இயேசு நன்றி நன்றி இயேசு மாகே धोकरेचा येसू धोकरेचा येसू धोकरेचा येसू तो ना धोकरेचा येसू धोकरेचा येसू धोकरेचा येसू तो ना. Thank you, Lord. Yesu, Jesus, my dear Jesus, my dear good shepherd, తండ్రి దేవా స్తోత్ర, మా పరమ వైద్యుడా, స్వస్థపరచు యెహోవా, మా నాయన మీకు వందనాలు చెల్లిస్తున్నాను తండ్రి. కృపామేడ తండ్రి మీకు కృతజ్ఞతలు. నాయన యేసు స్తోత్ర, అనేకుల కొరకు నా తండ్రి మీ స్తోత్రములు. మీ పాదాలు పట్టుకుని తండ్రి మీ స్తోత్రం. కుడి చేత్తో మీ కాళ్ళు పట్టుకుని ఎడమ చేత్తో లోకాన్ని దీవించాలయ్యా మీ స్తోత్రం ప్రభు. హల్లెలూయా. యేసయ్యా మీ స్తోత్ర. అయ్యా వరల్డ్ వైడ్గా ప్రార్థన చేస్తున్నాం తండ్రి, ప్రపంచానికి శాంతి దయచేయండి అయ్యా. యేసు మీ స్తోత్ర. పీస్ డాడీ, పీస్, శాంతి అనుగ్రహించండి, సమాధానం దయచేయండి ఆయన, నెమ్మది దయచేయండి తండ్రి మీ స్తోత్ర. సుఖ సంతోషాలతో మీ ప్రజలు వర్ధిల్లాగిన కృప చూపండి యేసురాజా. ఈ సమయంలో ఎవరైతే అక్కర కలిగి ఉన్నారో, అవసరత కలిగి ఉన్నారో తండ్రి మీ స్తోత్రం, ఏది కొదువ కలిగి ఉన్నారో అది మీరు ఇచ్చే దేవుడని నమ్మి ప్రార్థిస్తున్నాం తండ్రి మీ స్తోత్రం ప్రభు. హల్లెలూయా. అయ్యా యేసు మీ స్తోత్ర. మాథ్యూ 7:7 తండ్రి మీ స్తోత్రం ప్రభు. అయ్యా అడుగుడి మీకు ఇవ్వబడును, వెదకుడి మీకు దొరుకును, తట్టుడి మీకు తీయబడను తండ్రి మీ స్తోత్రములు. అడుగు ప్రతి వాడు పొందుకుంటాడయ్యా మీ స్తోత్రం. తట్టే వారికి తీయబడదు తండ్రి మీ స్తోత్రం ప్రభు. వెతికే వారికి దొరుకుతుంది తండ్రి మీ స్తోత్రం ప్రభు. యేసయ్యా మీ స్తోత్రములు. అయ్యా నిత్యంగా ఇచ్చే దేవుడు, అడిగిన వారికి నిత్యంగా ఇచ్చే దేవుడు తండ్రి మీ స్తోత్రములు. అయ్యా మీరు ఇచ్చే దేవుడు తండ్రి మీ స్తోత్రం. హల్లెలూయా. యేసయ్యా మీ స్తోత్రాలు చెల్లిస్తున్నాను తండ్రి. మలాకి గ్రంథం రాయబడిన తండ్రి మీ స్తోత్రములు. అయ్యా 3వ అధ్యాయం రాయబడినది తండ్రి మీ స్తోత్రం ప్రభా. అయ్యా మీరు దీన్ని చేసి నన్ను శోధించేలా ఆకాశం వాకిలిపి పట్ట జాలనంత విస్తారమైన దీవెనలు కుమ్మరిస్తాను తండ్రి మీ స్తోత్రం ప్రభా. హల్లెలూయా. యేసయ్యా మీ స్తోత్రములు. అయ్యా మీరు మాట్లాడే దేవుడు. అయ్యా యేసు మీ స్తోత్రం. భూమి నా పాదపీఠం, ఆకాశం నా సింహాసనం నా తండ్రి మీ స్తోత్రం ప్రభా. అయ్యా యేసు మీ స్తోత్రం. మీ దేవుడు ఏడని అడిగినప్పుడు నా తండ్రి, నా దేవుడు ఆకాశమందున్నాడు తండ్రి మీ స్తోత్రం ప్రభా. హల్లెలూయా. అన్ని నామం కంటే పైనామం గల నా దేవుడు, అందరిని ప్రేమించేవాడు యేసుక్రీస్తు, అందరికీ ప్రేముడు, అందరికీ ప్రేమామయుడు తండ్రి మీ స్తోత్రం. ఓ మా ప్రేమ అవతారమా మీకు వందనాలు చెల్లిస్తున్నాను. యేసుక్రీస్తు అందరికీ ప్రభు, అందరికీ దేవుడు ఆయన. హల్లెలూయా. జీసస్ లవ్స్ యూ. హల్లెలూయా. యేసు మీకు స్తోత్రం నాయన, మీకు వందనాలు చెల్లిస్తున్నాను తండ్రి. యేసురాజా అన్యజనులు ఎలా గల్లత్ చేస్తున్నారయ్యా తండ్రి, వారి దేవుడని ఎలా గల్లత్ చేస్తున్నారయ్యా, వారితో మాట్లాడుతండి మీ స్తోత్రం. నాన్ క్రిస్టియన్ ఎత్తి పడుతున్నాను తండ్రి మీ స్తోత్రం ప్రభా. వారికి రక్షణ దయచేయండి మీ స్తోత్రం ప్రభా. సాల్వేషన్ తండ్రి మీ స్తోత్రం. యేసు నామలో అనుగ్రహించండి మీ స్తోత్రం ప్రభా. రక్షణ అనుగ్రహించండి మీ స్తోత్రం. మీ దేవుని అనుగ్రహించండి ఆయన మీ స్తోత్రం. వారికి మారు మనసు దయచేయండి, వారి గుడ్డితనాన్ని కొట్టేయండి మీ స్తోత్రం. వారి మనోనేతను తెరవండి ఆయన మీ స్తోత్రం ప్రభా. యేసు నామలు ఆజ్ఞాపిస్తున్నా తండ్రి మీ స్తోత్రంలో. అయ్యా ప్రతి దేశం మీద మీ బంగారు పాదం పెట్టండి తండ్రి. అయ్యా దేశాది నేతలతో మాట్లాడండి ఆయన మీ స్తోత్రంలో. మీ రక్షణ సునాదం అయ్యా యేసు మీ స్తోత్రం. అయ్యా మీ డోర్ ఓపెన్ చేయండి తండ్రి మీ స్తోత్రం ప్రభా. మీ ఓపెన్ చేయండి తండ్రి డోర్ తండ్రి మీ స్తోత్రంలో. యేసు నామల ద్వారా తెరవండి ఆయన మీ స్తోత్రం. హల్లెలూయా. సింగపూర్ ఎత్తిపడుతున్నా తండ్రి మీ స్తోత్రంలో. సింగపూర్ కంట్రీ అంతటి యేసు నామానికి అప్పిస్తున్నా మీ స్తోత్రం ప్రభా. హల్లెలూయా. యేసు రాజా మీకు స్తోత్రాలు చెల్లిస్తున్నాను. ఇక్కడ ఉన్న క్రిస్టియన్ పీపుల్ అందరినీ ఎత్తిపడుతున్నా తండ్రి మీ స్తోత్రంలో. అయ్యా యేసు ప్రతి గాస్పల్ టీవీని జ్ఞాపకం ఇస్తున్నా తండ్రి మీ స్తోత్రం ఆయన. అయ్యా యేసు మీ స్తోత్రం ఆయన. అయ్యా యేసు మీ స్తోత్రం. పరిశుద్ధాత్మదేవ, ఓ హోలీ స్పిరిట్, థ్యాంక్ యూ జీసస్. ఓ థ్యాంక్ యూ హోలీ స్పిరిట్. హల్లెలూయా. యేసు మీ స్తోత్రం. అయ్యా యేసు మీ స్తోత్రం. జీసస్ మై ప్రీచర్ తండ్రి మీ స్తోత్రం. జీసస్ మై వాక్ తండ్రి మీ స్తోత్రం. జీసస్ మై జర్నీ. హల్లెలూయా. యేసు మీ స్తోత్రం ప్రభా. నా దేవుడు సజీవుడు, నేను స్తోత్రం ప్రభా. నాయన నా దేవుడు జీవాధిపతి, నా ప్రభు గొప్ప దేవుడు నమ్మి ప్రార్థిస్తున్నాను. అయ్యా మీ స్తోత్రం. ఇలా ఇదిగో వచ్చి రాని ప్రార్థన ఎత్తిపడుతున్నాను తండ్రి. ఎలాగూ ప్రార్థించాలో నాతో మాట్లాడుతండి మీ స్తోత్రంలో.
అయ్యా యేసు మీ స్తోత్రములు. అయ్యా మోకాల జీవితం దయచేయండి తండ్రి మీ స్తోత్రములు ఆయన. అయ్యా ఇదిగో ఈ పాస్టింగ్ ప్రేయర్ని జ్ఞాపకం చేస్తాను మీ ప్రజలందరూ ఎంతోమంది బాధలు ఉన్న తండ్రి మీ స్తోత్రం. అయ్యా బ్రదర్ పూల్ సింగ్ కొరకు ప్రేయర్ చేస్తున్నాను తండ్రి మీ స్తోత్రం ఆయన. అయ్యా పూల్ సింగ్ యొక్క దగ్గును యేసు నామములో లేపడతాను మీ స్తోత్రం ప్రభా. అయ్యా స్తోత్రం ప్రతి క్యాన్సర్ని యేసు నామములో తండ్రి మీ స్తోత్రం గద్దిస్తున్నాను తండ్రి. అయ్యా ఈ బోన్ క్యాన్సర్ని యేసు నామములో గద్దిస్తాను మీ స్తోత్రం ప్రభా. అయ్యా యేసు మీ స్తోత్రం ప్రభా. యేసు రాజా గొంతు క్యాన్సర్ని తండ్రి మీ స్తోత్రం యేసు నామములో గద్దిస్తాను మీ స్తోత్రం ప్రభా. అయ్యా ప్రతి ఆయాసాన్ని తొలగించండి మీ స్తోత్రం. ప్రతి షుగర్ డయాబెటీ ఎత్తిపడుతున్న యేసు నామములో లేపడతాండి మీ స్తోత్రం ప్రభా. హల్లెలూయా యేసు మీ స్తోత్రం. అయ్యా కుటుంబం గలిబిని తీసేయండి తండ్రి మీ స్తోత్రం అయినా. దుర్మార్గట్లు తెంపండి తండ్రి, దుష్టశక్తులను బంధించండి తండ్రి, చీకటి అంధకార శక్తులు యేసు నామములో ప్రభా లయపరుస్తున్న తండ్రి మీ స్తోత్రం. ప్రతి విచ్ క్రాఫ్ట్ ని యేసు నామములో తండ్రి లయపరుస్తున్న తండ్రి మీ స్తోత్రం ప్రభా. హల్లెలూయా యేసు మీ స్తోత్రం. అయ్యా ఇదిగో ఈ సమయంలో జ్ఞాపకం తండ్రి. అయ్యా ప్రతి మందిరం కూడా ప్రేర్ చేస్తాండి, కట్టబడుతున్న మందిరాలకు ప్రేర్ చేస్తాండి, మందిరం లేని దగ్గర మందిరం దయచేయండి తండ్రి మీ స్తోత్రం ప్రభా. అయ్యా ప్రతి చర్చిని జ్ఞాపకం తండ్రి మీ స్తోత్రం. ప్రతి టెంపుల్ అయ్యా యేసు ప్రతి వర్షిప్ని జ్ఞాపకం తండ్రి మీ స్తోత్రం ప్రభా. ఆరాధించి ప్రతి ఒక్కరిని ఎత్తిపడుతున్నాను తండ్రి మీ స్తోత్రం ఆయన. యేసు రాజా ప్రతి హాల్ నైట్ ప్రేయర్ కొరకు ప్రేర్ చేస్తున్నాను తండ్రి మీ స్తోత్రం ఆయన. యేసు రాజా ప్రతి అయ్యా యేసు మీ స్తోత్రాలు చెల్లిస్తున్నాను తండ్రి. ప్రతి సువార్త సభలకు ప్రేర్ చేస్తున్నాను తండ్రి మీ స్తోత్రం ప్రభా. యేసు రాజా మీకు వందనాలు. అయ్యా యేసు ప్రతి బిషప్ కొరకు ప్రేర్ చేస్తున్నాను తండ్రి. ప్రతి ఎల్డర్ కొరకు ప్రేర్ చేస్తున్నాను తండ్రి మీ స్తోత్రం ప్రభా. ఆయన మీకు వందనాలు తండ్రి. దయదాల్చండి, కృప చూపుని సహాయం చేయండి, శాంతి సమాధానం దయచేయండి ఆయన. ప్రార్థనకు జవాబు దయచేయండి తండ్రి మీ స్తోత్రం ప్రభా. హల్లెలూయా యేసు రాజా మీకు వందనాలు చెల్లిస్తున్న తండ్రి. కృపా మేడం తండ్రి మీకు కృతజ్ఞతాస్తులు చెల్లి. హగ్గయి గ్రంథంతో మీరు మాట్లాడుతున్న తండ్రి మీ స్తోత్రం. హగ్గయి గ్రంథం ద్వారా మీరు మాట్లాడుతండి. అయ్యా యేసు మీ స్తోత్రం. అయ్యా యేసు మీ స్తోత్రం. హగ్గయి 2:7 మీరు మాట్లాడిన తండ్రి మీ స్తోత్రం ప్రభా. కృప చూపండి, శాంతి దయచేయండి, సమాధానం తండ్రి మీ స్తోత్రం ప్రభా. హగ్గయి 2:7 తండ్రి మీ స్తోత్రం ప్రభా. హల్లెలూయా యేసు రాజా మీకు వందనాలు తండ్రి. మాట్లాడండి, ఒక్కొక్కరితో మాట్లాడి మీరు దర్శనం దయచేయండి. అయ్యా ప్రతి విజన్ని జ్ఞాపకం తండ్రి మీ స్తోత్రం అయినా. అయ్యా ప్రతి మిషన్ ట్రిప్ని ఎత్తిపడుతున్నాను తండ్రి మీ స్తోత్రం ప్రభా. అయ్యా త్రోవస్రాళం చేసినారు, ఇంతవరకు చేసిన ప్రతి మేళ్ళని బట్టి మీకు వందనాలు తండ్రి మీ స్తోత్రం. అయ్యా యేసు మీ స్తోత్రం. హల్లెలూయా హల్లెలూయా తండ్రి మీ స్తోత్రం. సేఫ్ జర్నీ కొరకు ప్రేయర్ చేస్తున్నాను తండ్రి మీ స్తోత్రం ఆయన. హల్లెలూయా అయ్యా యేసు మీ స్తోత్రం ప్రభా. మా నాయన మీకు వందనాలు తండ్రి. ప్రతి ఒక్కరిని మీరు దర్శించండి, కృప చూపండి, సజెషన్ చేసిన ప్రతి ఒక్కరిని దీవించండి. ప్రతి ఫోన్ కాల్ కొరకు ప్రేయర్ చేస్తున్నాను తండ్రి మీ స్తోత్రం ప్రభా. హల్లెలూయా యేసు మీ స్తోత్రం. అయ్యా వారి సమాచారం మీద ఎత్తిపడుతుంది తండ్రి మీ స్తోత్రం. ప్రతి సీక్రెట్ విషయాన్ని ఎత్తిపడుతున్నాను తండ్రి మీ స్తోత్రం ప్రభా. రహస్యమందున తండ్రి ప్రతిఫలం దయచేయండి తండ్రి మీ స్తోత్రం ప్రభా. స్వస్థపరిచి యెహోవా మీకు వందనాలు చెల్లిస్తున్నాను. శాంతి దయచేయండి, సమాధానం ఇచ్చండి. ప్రతి డోనర్ కొరకు ప్రేయర్ చేస్తున్నాను తండ్రి. ప్రతి స్పాన్సర్ కొరకు ప్రేయర్ చేస్తున్నాను తండ్రి మీ స్తోత్రం. మా నాయన మీకు వందనాలు తండ్రి. అయ్యా యేసు మీకు వందనాలు చెల్లిస్తున్నాను తండ్రి. అయ్యా ప్రతి మీ స్తోత్రం ప్రభా. అయ్యా యేసు ప్రతి హోస్టింగ్ కొరకు ప్రేయర్ చేస్తున్నాను తండ్రి మీ స్తోత్రం ప్రభా. మాట్లాడుతండి మీకు కృతజ్ఞతాస్తులు చెల్లిస్తున్నాను. మా నాయన కృతజ్ఞతలు తండ్రి. అయ్యా యేసు మంచి మా నాయన మీ స్తోత్రం. గుడ్ హెల్త్ కొరకు ప్రేయర్ చేస్తున్నాను తండ్రి మీ స్తోత్రం. వెదర్ కొరకు ప్రార్థన చేస్తున్నాను తండ్రి మీ స్తోత్రంలో. వాతావరణం మీ స్వాధీనించుకొని తండ్రి మీ స్తోత్రం ప్రభా. అలానే ప్రభా టెక్సాస్ ప్రాంతంలో జరుగుతున్న తండ్రి, ఫ్లోరిడా ప్రాంతం తండ్రి, ఆ చుట్టుపక్కల ప్రాంతం కూడా ప్రేయర్ చేస్తున్నాను తండ్రి మీ స్తోత్రం ఆయన. అయ్యా వారి వాతావరణం స్వాధీనించుకొని తండ్రి. అయ్యా తుఫాను గద్దించండి మీ స్తోత్రం ప్రభా. నాయన మీ కొందర అక్కడ వ్యాపించిన ప్రతి వాటర్ని మీ స్వాధీనించుకొని తండ్రి మీ స్తోత్రం ప్రభా. ప్రతి గాలిని మీ స్వాధీనించుకొని తండ్రి మీ స్తోత్రం ప్రభా. హల్లెలూయా యేసు మీ స్తోత్రం. కృప చూపండి, సహాయం చేయండి, ప్రాణాపాయంలో కాపాడని తండ్రి మీ స్తోత్రంలో. అయ్యా ప్రతి సీరియస్ కండిషన్ ఎత్తిపడుతున్నాను తండ్రి మీ స్తోత్రం ప్రభా. అయ్యా యేసు మీకు ప్రతి ఆపరేషన్ కొరకు ప్రేయర్ చేస్తున్నాను తండ్రి మీ స్తోత్రం ప్రభా. కోమాలో ఉన్న వారిని విడిపించిన తండ్రి మీ స్తోత్రం ప్రభా. అయ్యా వారికి తండ్రి మంచి ఆరోగ్యం దయచేయండి తండ్రి మీ స్తోత్రం. నెత్తిని మొదలుకొని హెడ్ నుంచి ఫీట్ వరకు నా తండ్రి మీ స్తోత్రంలో. నాయన మీరు స్వస్థపరచండి తండ్రి మీ స్తోత్రం. ప్రతి స్కిన్ డిసీజ్ని జ్ఞాపకం తండ్రి మీ స్తోత్రం ప్రభా. స్వస్థపరచండి నాయన. అయ్యా ప్రతి మత్తుపాని నుంచి, మత్తు పదార్థం తండ్రి మీ స్తోత్రం. డ్రంక్ నుంచి అయ్యా మీ స్తోత్రం. ఆ డ్రంక్ నుంచి విడిపించండి మీ స్తోత్రం ప్రభా. డ్రంకును సేవిస్తున్న వారిని మీరు విడుదల దయచేయండి తండ్రి మీ స్తోత్రం ప్రభా. ప్రతి హెడ్ఎక్ని స్వస్థపరచండి తండ్రి మీ స్తోత్రం ప్రభా. మా నాయన మీకు వందనాలు తండ్రి. ప్రతి డ్రగ్స్ కేసు నుంచి విడిపించండి మీ స్తోత్రం ప్రభా. ఆయన మీ స్తోత్రం. అయ్యా ప్రతి పర్సిక్యూషన్ ప్రేర్ చేస్తున్నాను తండ్రి మీ స్తోత్రం ప్రభా. ఆయన మీ స్తోత్రం. ప్రతి జైలు నుంచి విడుదల దయచేయండి తండ్రి మీ స్తోత్రంలో. అయ్యా కోర్టు కేసులు అయ్యా మీ స్తోత్రం ప్రభా. అయ్యా యేసు మీ స్తోత్రం. మీరు జడ్జి అయ్యి నడిపించండి తండ్రి మీ స్తోత్రం ప్రభా. అయ్యా ప్రతి పోలీస్ కేసు కూడా ప్రేర్ చేస్తున్నాను తండ్రి మీ స్తోత్రం ఆయన. అయ్యా వారికి విడుదల తండ్రి మీ స్తోత్రం ప్రభా. మీ ప్రజలు రక్షించమని ప్రార్థన తండ్రి మీ స్తోత్రంలో. మా దేవుడు రక్షకుడని నమ్మి ప్రార్థిస్తున్నాం తండ్రి మీ స్తోత్రం. అయ్యా యేసు మీ స్తోత్రం. అయ్యా యేసు క్రీస్తునాలు ప్రార్థించి ప్రతి ఒక్కరు మీరు సాయం ఇచ్చే దేవుడు తండ్రి. మిమ్మల్ని మహిమపరుస్తున్నాం, ఘనపరుస్తున్నాం, మిమ్మల్ని కొనియాడుతున్నాం తండ్రి మీ స్తోత్రం. మా ప్రార్థన ఆలకించండి అయ్యా. మా మొరాలకించయ్యా. మా మొరాలకించయ్యా. మా నాయన మీ స్తోత్రం. నాయన ఎన్నికలేని వాడను, అయోగ్యుడను, మీ పాదధూళినయ్యా మీ స్తోత్రం. అయ్యా యేసు మీ స్తోత్రం. ఎంతమందితో నాతో కలిసి ప్రార్థిస్తుర్రో, నా వైపు చూస్తుర్రో,
అయ్యా నన్నైతే వారు నమ్మి ప్రార్థన చేస్తున్నారు తండ్రి, వారి కొరకు నేను ప్రత్యేకంగా ప్రార్థన చేస్తున్నాను అయ్యా. వారి చేతులను బలపరచని తండ్రి మీ స్తోత్రం, చేతులు చేయకల్పని తండ్రి మీ స్తోత్రం, ఫేస్ టు ఫేస్ వారితో మాట్లాడిన ప్రభావం మీ స్తోత్రం తండ్రి, ఇండివిజువల్గా వారితో మాట్లాడిన తండ్రి మీ స్తోత్రం, గ్రూప్గా వారితో మాట్లాడిన తండ్రి మీ స్తోత్రం అయ్యా. యేసు మీ స్తోత్రం, వారి ఫ్యామిలీ ఎంతంటే మీరు బ్లెస్ చేయమని ప్రార్థన తండ్రి మీ స్తోత్రం. ప్రతి ఎడ్యుకేషన్ కొరకు ప్రేయర్ చేస్తున్నాను తండ్రి అయ్యా యేసు, ఎంప్లాయ్మెంట్ కొరకు ప్రేయర్ చేస్తున్నాను తండ్రి మీ స్తోత్రం, వారి న్యూ జాబ్ కొరకు ప్రమోషన్ కొరకు ప్రేయర్ చేస్తున్నాను తండ్రి మీ స్తోత్రం. మా నాయన మీకు స్తోత్రం అయ్యా యేసు మీకు స్తోత్రం. ప్రతి స్టేషనరీ కొరకు ప్రేయర్ చేస్తున్నాను తండ్రి మీ స్తోత్రం. మా నాయన మీకు వందనాలు తండ్రి. ప్రతి ప్రొవిజన్ కొరకు ప్రేయర్ చేస్తున్నాను తండ్రి మీ స్తోత్రం ప్రభా. దయతో వారిని కనికరించండి అయ్యా. బియ్యం, నూనె, బట్టలు సమృద్ధి దయచేయండి తండ్రి మీ స్తోత్రం. సారెపది విధవరాలతో మాట్లాడుతండి, ప్రతి విడోస్తో మీరు మాట్లాడడం ప్రార్థన చేస్తున్నాను తండ్రి మీ స్తోత్రం. భర్త లేని వారికి భర్త దయచేయండి అని మీ స్తోత్రం. భర్తగా ఉండి నడిపింపు అనుగ్రహించండి మీ స్తోత్రం అయ్యా. ప్రతి ఎంగేజ్మెంట్ కొరకు ప్రేయర్ చేస్తున్నాను తండ్రి మీ స్తోత్రం ప్రభా. అయ్యా యేసు మీ స్తోత్రం అయ్యా. లైఫ్ పార్ట్నర్ కొరకు ప్రేయర్ చేస్తున్నాను తండ్రి మీ స్తోత్రం. లైఫ్ పార్ట్నర్ కొరకు ప్రేయర్ చేస్తున్నాను తండ్రి మీ స్తోత్రం. హృదయవాంఛ తీర్చే దేవుడు నాయన, హృదయవాంఛ తీర్చే దేవుడు తండ్రి. ప్రతి హార్ట్ని టచ్ అవ్వాలని ప్రార్థన చేస్తున్నాను తండ్రి. ప్రతి గుండెని తాకండి తండ్రి మీ స్తోత్రం నాయన. ఆయన మీ స్తోత్రం. గుడి గోడలు లేడు నా దేవుడు, గుడిలో ఉన్నాడని నిరూపించాను తండ్రి మీ స్తోత్రం. ఆయన మీకు స్తోత్రం. పరిశుద్ధాత్మ దేవ కనికరించయ్యా, కనికరించయ్యా మీ స్తోత్రం. ఓ లార్డ్, ఓ మెర్సీ ఆయన మీ స్తోత్రం. పరిశుద్ధాత్ముడా, రాత్రంతయు శ్రమ పడినా రాలేదు ప్రభు జయము, రాదాయను ప్రతిఫలము. యేసయ్యా, రాత్రంతయు ప్రయాసపడినా రాలేదు, నా ప్రభు జయమని ఎదురు చూస్తున్నారయ్యా. నీ ప్రజలు ఆశతో ఎదురు చూస్తున్నారయ్యా. మీ వాక్యం కొరకు ఆకలి కొని ఉన్నారయ్యా. మీ స్తోత్రం యేసు అయ్యా. యేసు స్తోత్ర. ఓ వర్డ్ ఆఫ్ గాడ్, మీ వర్తమానం వారికి దయచేయండి తండ్రి. మీ ఉపదేశం వారికి అనుగ్రహించండి ఆయన. మీ అమూల్యమైన మాటలు తండ్రి మీ స్తోత్రం. మీ విలువైన మాటలు తండ్రి మీ స్తోత్రములు. వాల్యుబుల్ సజెషన్ తండ్రి మీ స్తోత్రములు. జ్ఞానం లేని వారికి జ్ఞానం ఇచ్చే దేవుడా మీ స్తోత్రం. తెలివి లేని వారికి తెలివి పుట్టించిన తండ్రి మీ స్తోత్రములు. ఆయన మీకు వందనాలు తండ్రి అయ్యా. తండ్రి మీ స్తోత్రములు. ఆయన మీకు వందనాలు తండ్రి. హల్లెలూయా. యేసు మీకు స్తోత్రం అయ్యా. యేసు మీకు వందనాలు అయ్యా. యేసు మీకు స్తోత్రం. ఆయన మీ స్తోత్రం. యాక్ట్స్ 2:42 తండ్రి మీ స్తోత్రం. ఆయన యేసు మీ స్తోత్రం. అపోస్తుల బోధ కావాలయ్యా, సావాసం కావాలయ్యా, రొట్టె విరుచుట కావాలయ్యా. అయ్యా యేసు, రాత్రనక పగలనక ఎవ్రీ టైం ప్రేయర్ తండ్రి మీ స్తోత్రం. 24 hours ప్రేయర్ తండ్రి మీ స్తోత్రం ప్రభా. అయ్యా 24 hours తండ్రి మీ స్తోత్రం. 24/7 తండ్రి మీ స్తోత్రం ప్రభా. 24 గంటలు తండ్రి మీ స్తోత్రం. 7 days తండ్రి మీ స్తోత్రం అయ్యా. వీక్లీ ప్రేయర్ కొరకు నా తండ్రి, మంత్లీ ప్రేయర్ కొరకు నా తండ్రి, ఎవ్రీ ఇయర్ ప్రేయర్ తండ్రి మీ స్తోత్రం ప్రభా. ప్రతిరోజు ప్రేయర్ చేయాలి తండ్రి మీ స్తోత్రం తండ్రి. ప్రార్థన ప్రార్థన ప్రార్థన, ప్రే తండ్రి మీ స్తోత్రం. మా నాయన మీ స్తోత్రం తండ్రి. ప్రతి ఒక్కరు నోరుపి ప్రార్థించే భాగ్యం దయచేయండి రాజా. మీ స్తోత్రం. బంధకాలు విడిపించండి, అడ్డుగోడలను తొలగించండి మీ స్తోత్రములు, ఆటంకాలను తొలగించండి మీ స్తోత్రములు. వారిని పట్టి పీడిస్తున్న ప్రతి ఆర్థికం తండ్రి మీ స్తోత్రములు, ప్రతి ఫైనాన్స్ తండ్రి మీ స్తోత్రం ప్రభా. యేసు నామముల తండ్రి మీ స్తోత్రం ప్రభా. వారికి విడుదల అనుకుతండి మీ స్తోత్రం ప్రభా. ప్రతి డెప్ట్ కొరకు ప్రేయర్ చేస్తున్నాను తండ్రి మీ స్తోత్రం. హల్లెలూయా. యేసు మీ స్తోత్రం అయ్యా. ప్రతి న్యూ హౌస్ కొరకు ప్రేయర్ చేస్తున్నాను తండ్రి మీ స్తోత్రములు. కొత్త బిల్డింగ్ని తండ్రి, న్యూ బిల్డింగ్ తండ్రి మీ స్తోత్రం. ప్రతి కన్స్ట్రక్షన్ కొరకు ప్రేయర్ చేస్తున్నాను తండ్రి. ప్రతి కన్స్ట్రక్షన్ కొరకు ప్రేయర్ చేస్తున్నాను తండ్రి మీ స్తోత్రం. హల్లెలూయా. యేసు మీకు వందనాలు చెల్లిస్తున్నాను తండ్రి. బంధకాలను విడిపించండి మీ స్తోత్రం ప్రభా. హల్లెలూయా తండ్రి. ప్రతి శైతాన్ క్రియలను యేసు నామములో లయపరుస్తున్నాను తండ్రి మీ స్తోత్రం. నాయన మీకు వందనాలు చెల్లిస్తున్నాను ప్రభా. మీ స్తోత్రం. పరిశుద్ధాత్మ దేవ కృపామేడం తండ్రి మీ స్తోత్రం అయ్యా. మా సువార్త తండ్రి, మా మాట ఎవరున్నారు తండ్రి అయ్యా. మమ్మల్ని ఎవరు నమ్మరయ్యా, మేము మాట్లాడితే ఎవరు వినరయ్యా, కానీ మీరు మాట్లాడాలి తండ్రి మీ స్తోత్రంలో. ఆయన నోరు తెరిచి ఇలాగూ బోధింపసాగెను. సమాజ మందిరంలో ఆయన నోరు తెరిచి ఇలాగూ బోధింపసాగెను. మీరు బోధించాలయ్యా. మీ మాట అమూల్యమైనది. మీ ప్రేమగల మాట పంచండి తండ్రి అనేకులకు. మీ ప్రేమగల మాట అందరినీ పంచండి తండ్రి. సహాయం చేయండి దేవా తండ్రి మీ స్తోత్రం అయ్యా. యేసు మీ స్తోత్రం. ఆకాశ పక్షులను చూడండి, అవి విత్తవు కోయవు, అయినను పరలోకపు తండ్రి వాటిని నిశ్చయంగా పోషిస్తున్నాడు తండ్రి మీ స్తోత్రం ప్రభా. హల్లెలూయా. ఏమి తిందుమో, ఏమి తాగుదాం, ఏమి ధరించుకుందాం అనుకుంటాం అయ్యా. మాకు కెరాప్ అడ్రస్ ఇచ్చినారా ఏమి స్తోత్రంలో. ఆకాశ పక్షులను చూడండి, అవి విత్తవు కోయవు, అయినను పరలోకపు తండ్రి వాటిని పోషిస్తున్నాడని మీరు అడ్రస్ ఇచ్చినారు తండ్రి మీ స్తోత్రం ప్రభా. మా నాన్న మీ స్తోత్రం తండ్రి అయ్యా. యేసు మీ స్తోత్రం. హల్లెలూయా. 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 యేసు మీ స్తోత్రం.
ప్రతి విజన్ని సక్సెస్ చేయండి తండ్రి మీ స్తోత్రం. ప్రతి ఒక్కరికి దర్శనం దయచేయండి తండ్రి. ప్రతి ఒక్కరికి అయా డోర్ టు డోర్ తండ్రి మీ స్తోత్రం ప్రభు. అయ్యా యేసు మీ స్తోత్రం. అయ్యా యేసు మీకు వందనాలు తండ్రి. మీరు మాట్లాడే దేవుడు అయ్యా యేసు మీ స్తోత్రం. క్యాచ్ వన్ ఈచ్ వన్ తండ్రి మీ స్తోత్రం. హల్లెలూయా హల్లెలూయా. ఓ ప్రైజ్ గాడ్ మైటీ జీసస్. అయ్యా యేసు ప్రతి మనిషిని అయ్యా యేసు అయ్యా ప్రతి ఉమెన్ని తండ్రి మీ స్తోత్రం. మీరు దర్శించండి తండ్రి మీ స్తోత్రం. వారితో మీరు మాట్లాడుతండి మీ స్తోత్రం ప్రభు. హల్లెలూయా తండ్రి. ప్రతి ఫ్యామిలీ బ్లెస్ చేయండి. భార్య భర్తల మీద ప్రతి గల్పిని తీసేయండి తండ్రి. పిల్లల పట్ల మీ ప్రేమ చూపుని ప్రార్థన చేస్తున్నాం తండ్రి. సంఘాలు తండ్రి. అయ్యా సేవకుడు బలపరచండి తండ్రి మీ స్తోత్రం. ఒకరినొకరు ప్రేమ కలిగి కృపొచ్చండి తండ్రి. మీ ప్రేమతో వారిని నింపండి తండ్రి మీ స్తోత్రం ప్రభా. అయ్యా యేసు మీ స్తోత్రం. అయ్యా ప్రతి ఆత్మ ఫలాలు తండ్రి. అయ్యా స్పిరిచువల్ ఫ్రూట్ కొరకు ప్రే చేస్తున్నాను తండ్రి. నాయన మీ స్తోత్రం. అయ్యా మీ ప్రేమ అనే పండు ఒకరికొకరు ప్రభా. అయ్యా వారందరూ నిమ్మడు కృపొచ్చండి తండ్రి మీ స్తోత్రం. ఆ ప్రేమ పండును తినడానికి సహాయం చేయండి తండ్రి మీ స్తోత్రం. హల్లెలూయా. సంఘానికి శిరస్సు అయ్యా మీ స్తోత్రం నాయన. ప్రతి చర్చికి హెడ్ అయి ఉన్నారు తండ్రి మీరు నాయన మీ స్తోత్రం. జీసస్ హెడ్ తండ్రి మీ స్తోత్రం ప్రభా. అయ్యా యేసు మీ స్తోత్రం ప్రభా. హల్లెలూయా. అయ్యా మీకు వందనాలు చెల్లిస్తున్నాను. కుటుంబం శాంతి దయచేయండి, సమాధానం దయచేయండి, నెమ్మది దయచేయండి నాయన మీ స్తోత్రం. ప్రతి ప్రయాణం మీ సక్సెస్ చేయండి తండ్రి మీ స్తోత్రం. ప్రతి ప్రేయర్ రిక్వెస్ట్ని సక్సెస్ చేయండి తండ్రి మీ స్తోత్రం. అయ్యా డబుల్ బ్లెస్సింగ్ దయచేయండి తండ్రి మీ స్తోత్రం. రెండింతల ఆత్మ దయచేయండి ఆయన. డబల్ స్పిరిట్ తండ్రి మీ స్తోత్రం. హోలీ స్పిరిట్ డబల్ స్పిరిట్ తండ్రి మీ స్తోత్రం ప్రభా. రెండింతల ఆత్మ దయచేయండి. పరిశుద్ధాత్మను అభిషేకం దీవించి మహిమ పొందండి. స్వస్థత, శాంతి, సమాధానం ఈ ఉపవాస ప్రార్థన ఈ ఫాస్టింగ్ ప్రేయర్ని ఎత్తిపట్టి మహిమ పొందండి. మమ్మల్ని మేము తగ్గించుకుని మేము తీస్తున్నాం తండ్రి. మమ్మల్ని మేము తగ్గించుకుని మిమ్మల్ని హైలైట్ చేస్తున్నాం తండ్రి మీ స్తోత్రంలో. అయ్యా యేసు జీసస్ నేమ్ హైలైట్ కావాలి తండ్రి మీ స్తోత్రంలో. మీ కీర్తి ప్రచురం కావాలి తండ్రి. అయ్యా గ్లోరీ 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 తండ్రి మీ స్తోత్రంలో. హల్లెలూయా హల్లెలూయా. హోలీ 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 పరిశుద్ధుడానికి స్తోత్రం తండ్రి. మీ నామం పరిశుద్ధపరచబడాలి తండ్రి. అయ్యా మీ నామం హైయెస్ట్ తండ్రి మీ స్తోత్రం ప్రభా. తండ్రి మీ స్తోత్రం. అయ్యా మీ నేమ్ జీసస్ నేమ్ హైయెస్ట్ తండ్రి మీ స్తోత్రం ప్రభా. మిమ్మల్ని ఎత్తిపట్టాలి తండ్రి. మిమ్మల్ని గొప్ప చేయాలి తండ్రి మీ స్తోత్రంలో. మా దేవుడు గొప్పవాడని మేము అందరు నిరూపించాలి తండ్రి. అందరికి ప్రకటించాలి తండ్రి. అందరికి ప్రీచ్ చేయాలి తండ్రి మీ స్తోత్రం ప్రభా. అయ్యా యేసు మీకు వందనాలు తండ్రి. ఒక్కొక్కరిని దీవించండి, విడుదల తెచ్చండి, శాంతి తెచ్చండి. ప్రార్థన చేయమని కోరిన ఒక్కొక్కరిని అయ్యా ఈ సమయంలో ప్రతి మెసేజ్ కొరకు ప్రేర్ చేస్తున్నాను తండ్రి. అయ్యా ప్రతి ప్రేయర్ రిక్వెస్ట్ లెటర్ కొరకు ప్రేర్ చేస్తున్నాను తండ్రి. లెటర్ మినిస్టర్ కొరకు ప్రేర్ చేస్తున్నాను తండ్రి. అయ్యా ఈ స్తోత్రం టెలివిజన్ మినిస్టర్ కొరకు ప్రేర్ చేస్తున్నాను తండ్రి మీ స్తోత్రం ప్రభా. నాయన మీకు వందనాలు చెల్లిస్తున్నాను తండ్రి. అయ్యా ప్రతి ఫోన్లో ఉన్న ఫోన్ కాల్ కొరకు ప్రే చేస్తున్నాను తండ్రి మీ స్తోత్రంలో. మా నాయన మీ స్తోత్రం. ప్రతి ఫేస్బుక్ ఫ్రెండ్ని ఎత్తిపట్టడం తండ్రి మీ స్తోత్రం. వారిని దీవించండి, వర్ధిల్ల చేయండి. నాకు ప్రే చేస్తున్న ప్రతి ఒక్కరిని అయ్యా చేతులు జోడించి మీ పాదాలు పట్టుకొని ప్రార్థిస్తున్నాను తండ్రి. ప్రతి ఒక్కరికి కంగ్రాచులేషన్ చెప్తండి. ప్రతి ఒక్కరికి నా తండ్రి అయ్యా యేసు మీ స్తోత్రం. హల్లెలూయా హల్లెలూయా. అయ్యా ఈ స్తోత్రం. అయ్యా మీ స్తోత్రం. బిలోవ్డ్ మై సిస్టర్, బిలోవ్డ్ మై బ్రదర్ తండ్రి ఒక్కరినొకరు ప్రేమ కలిగి ఉంటూ సాయం చేయండి. హల్లెలూయా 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 హల్లెలూయా. యేసయ్యా మీ స్తోత్రం తండ్రి. బ్లడ్ ఆఫ్ జీసస్. యేసు రక్తమే ఇచ్చాం, యేసు నామమునకే ఇచ్చాం. హల్లెలూయా. యేసు మీ స్తోత్రం. మీ ఘనమైన నామం ఎత్తిపట్టు మహిమ పొందండి. శాంతి దయచేయండి, సమాధానం దయచేయండి. ఆత్మను ఒత్తి పట్టకుండా తండ్రి. ఆత్మ ఫ్రీగా పనిచేయడం సాయం తండ్రి. హోలీ స్పిరిట్ ఫ్రీగా పనిచేయడం సాధించిందండి మీ స్తోత్రం. అయ్యా మీకు స్వేచ్ఛ ఇచ్చినారు, మాకు ఫ్రీడమ్ ఇచ్చినారు తండ్రి మీ స్తోత్రం. జీసస్ నేమ్ ఫ్రీడమ్ తండ్రి మీ స్తోత్రం. ప్రతి ఒక్కరికి అందుబాటులో తండ్రి మీ స్తోత్రం. ప్రతి ఒక్కరికి అందుబాటులో తండ్రి మీ స్తోత్రంలో. ప్రభు మా పక్కనున్న మీ ప్రార్థిస్తున్నాం తండ్రి మీ స్తోత్రం. మా ప్రభు మాతో ఉన్నాడని ప్రభు. నాలో ఉన్నవాడు ఈ లోకంలో నానికడ గొప్పవాడు మీ ప్రార్థిస్తున్నాం తండ్రి. విడుదల దయచేయండి, శాంతి దయచేయండి, సమాధానం దయచేయండి తండ్రి. నాతో కలిసి ఏకీపించి ప్రార్థిస్తున్న ప్రతి ఒక్కరిని పేరున మీరు వరుసలో వారిని దీవించడం ప్రార్థించండి. అయ్యా యేసు మీ స్తోత్రం. మంచి శుభవర్తమానం, గుడ్ న్యూస్, జీసస్ నేమ్ గుడ్ న్యూస్ అని ప్రభా అనేకులకు తెలియపరచిన కృప చూపండి. అయ్యా యేసు నా పేరే తెలియని ప్రజలు ఎందరో ఉన్నారు తండ్రి మీ స్తోత్రం. మిలియన్స్ పీపుల్స్ ఉన్నారు తండ్రి మీ స్తోత్రంలో. అయ్యా యేసు మీ స్తోత్రం. లక్షల మంది ప్రజలు ఉన్నారు తండ్రి మీ స్తోత్రం ప్రభా. వారందరికీ సాల్వేషన్ కూడా ప్రేరిస్తున్నాను తండ్రి. అయ్యా నశించే ఆత్మలు మీరు రక్షించి మహిమ పొందండి తండ్రి. ప్రతి ఒక్కరిని పరలోక రాజ్యం చేర్చమని ప్రార్థిస్తుంది. నాయన మీ స్తోత్రం. మా నీతిమంతుడా మీకు వందనాలు తండ్రి. యేసు రాజా మీకు స్తోత్రాలు చెల్లిస్తున్నాను. మా నాయన కృతజ్ఞత స్తుతులు చెల్లిస్తున్నాను తండ్రి. మీ చిత్తం జరిగి మహిమ పొందమని మీ నామాన్ని ఎత్తిపడుతూ ఈ శుక్రవారం తండ్రి మీ స్తోత్రం. శుభమును సమాధానం మాకు దయచి మహిమ పొందమని మీ దీవెన చేత నడిపించమని. అయ్యా జరగవలసిన కార్యక్రమంతో మీరు తోడుగుండి ముందుగా మీరే నడిచి మాకు సాయం చేయమని. మా చేతులు చేపట్టి నడిపించి మహిమ పొందమని. అయ్యా మీ దీవెనలు మాకు సొంతం చేసుకుని భాగ్యం దయచేయండి. మా కుటుంబాల మీద మీ కాపుదల, మీ సంరక్షణ, మీ దీవెనలు మాకు దయచి మహిమ పొందమని ఈ ఉదయ కాలాశీలో నింపుని ప్రార్థిస్తూ యేసుక్రీస్తు వారి పరిశుద్ధులు అడిగి పెట్టుకుంటున్నాను మా పరమ తండ్రి. ఆమేన్ ఆమేన్. థ్యాంక్ యూ.